สวัสดีครับพี่น้องครับ มื้อนี้สิพาทุกท่านมาเบิ่งต้มเนื้อนะครับพี่น้องครับ นี่แม่ค้าเพิ่นกำลังขายอยู่ ขายถุงละจักบาทก่อนครับแม่ค้า 50 บาท เอาถุงหนึ่งนะครับ มาเบิ่งเด้อครับพี่น้องครับ อิหยังก่อนครับ ใส่เครื่องไว้เนาะ เออ ใส่เครื่องไปเลยครับ ใส่เครื่องไปเลย เดี๋ยวคันบ่แซ่บจั่งไปปรุงเอาใหม่เนาะ มาพาทุกท่านมาเบิ่งเนื้อ โอ้ เนื้อคืองามนะครับเนี่ย มาเบิ่งใกล้ๆ แน่เลย โอ้ งามเนาะ ค่ะ มีฮอดเอ็น มีฮอดอิหยังพร้อมเนาะ ค่ะ ถุงละ 50 บาทเด้อพี่น้องนั่น เบิ่งเด้อ ถุงบักใหญ่เลย บักอย่างหลายเลยครับพี่น้องครับ นี่ละร้านเพิ่น แล้วก็ใส่น้ำซุปหม่องนี่ละครับพี่น้องครับ เนื้องามๆ เลยครับพี่น้องครับ 50 บาทนี่บ่แพงครับพี่น้อง ชื่อร้านอิหยังก่อนครับร้านนี่ ร้านโชคประภาวินค่ะ ร้านโชคประภาวิน เดี๋ยวสิให้เบิ่งชื่อร้านเด้อครับพี่น้องครับ เอาบ่เห็นชื่อร้านเพิ่น แต่ว่าชื่อร้านโชคประภาวิน เพิ่นขายเนื้อเด้อครับพี่น้องนี่ เนื้อสดๆ อยู่หม่องหั่น เครื่องในก็มี แต่ว่าผมสิกินเนื้อ ต้มเนื้อเปื่อยนะครับพี่น้องครับ 50 บาท ถุงบักใหญ่เลยครับพี่น้องครับ 50 นี่ถือว่าคุ้มเนาะครับเนาะ 50 บาทนี่คุ้มเลยพี่น้อง เบิ่งเอาเด้อนี่พี่น้องนี่ เบิ่งเนื้อ เอาให้เบิ่งใกล้ๆ เลย อื้อหือ สุดยอดครับพี่น้องครับ เนื้องามๆ เลยครับ นี่ครับ 50 บาท ถุงบักใหญ่เลยครับพี่น้องครับ ไผอยากก็มาเด้อ โชคประภา เพิ่นว่านี่ คนขายเพิ่นอยู่นี่ อ้าว ไปแล้วครับพี่น้องครับ